กลับมาจากส่งของให้ลูกค้าพี่น้อง มื้อนี้มาฮอดบ้านก็ค่ำพอดีครับ เดี๋ยวผมสิพาพี่น้องไปเบิ่งลูกค้าที่ว่าซื้อเครื่องจากผมไปนะครับ เขากำลังตัดไม้อยู่ ผมขี่รถสากมาพอดีครับ ก็เลยทำคลิปซะเลยนะครับผม นี่ครับผม อาจารย์นี่ต้องโค่นไม้ครับ โอ้ เด็ดของใหม่ก่อน เฮ้ย บ่น่าทัก เฮ้ย ของมัน ฮะ ของมัน โอ้ย เดี๋ยว เดี๋ยว สามสี่ขวด เดี๋ยวโบก็ซื้อมา ครับ ตอนก่อนอันนี้ โอ้ย ว่าเห็นเจ้าโทรอัน มาซะเห็นเจ้าเมาแล้ว มาเบิ่งเครื่องเอกโฟพี่น้อง เอกโฟเป็นจังได๋ เราไว้ตัดออกจากสายไฟนะครับ สายไฟ เอาไว้ยังต้นกล้วยคือบ่ตัดลงนี่ เอาละ นี่ครับอาจารย์ งานเข้าแล้ว ไม้หนีบเลื่อย ไม้นี่คืออะไร มันหนีบได้ปะ อุ้ย เด็กใหม่ เด็กใหม่ เบิดเลยงานนี่ ไม้หนีบเลื่อยพี่น้องเว้ย เว้ย หมุนป่าหมุนดงมากแบบที่นี่ เอา เสียกับพนง นี่จะว่า พูดอะ บ่ย่านบ่ตำแง่บ่ บ่ตำแง่หลายมึงเนี่ย หมามุ้ยน่ะ ไม่เชื่ออนุมัติ แห้งเด้อแห้ง เอาครับ โอ้โห เบิ่งมือเลื่อยครับ เป็นจั่งใด๋จาน เอาเสื้อดี อย่าไม่ตกใส่มัน ใส่เสื้อหนังอย่างดีเลย โอ้ย ยอดมันแล้วเนี่ย มันกำลังงามนี่ เบิดเลย เอา เขาแท้ญี่ปุ่น พูน หักลงพุ้นอ่ะ พูดแบบว่า ไปพุ้นบ่ ฮะ ตัวมันหัก นี่มันค่ำด้วยจาน ค่ำเลยสิ มันค่ำมาได้ ค่ำกับไปนั่งตึ๊บ ฮะ ไปนั่งกึบ โอ้ย บอกเป็นตาแสบแท้ นั่งกึบพะนะว่า นั่งกึบเลย เสียคือหมูหวาน พอดีขี่รถสากมาครับพี่น้อง ผมก็เลยได้โอกาสเลยครับ มาตามเบิ่งผลงานหน่อยครับ เป็นจั่งใด๋จาน เอกโฟแห้งบ่จาน แห้ง เดี๋ยวจะเร่งโซ่ก่อน นี่เร่งโซ่อีก ทางเราบ่ค่อยมักงอกมาเลยทุกคนเนาะ เห็นกล้องบ่ได้ว่าหมอนี่ โชว์หน่อยนึง พอของ โชว์หน่อยนึง เอ้ย ขึ้นหลายว่ะ ของเขาดี เล่นเครื่องเล่น เออ เออ เพราะว่าแฮงดีอยู่ แต่ว่าแฮงดีอยู่ เดี๋ยวสิให้ช่างใหญ่เพิ่นเสริมน้ำมันออกจักหน่อยกัน น้ำมัน เนี่ย ออก มันได้เติมน้ำมันเร่งสูบบ่เนี่ย ถามเนี่ย เติมอยู่ แต่ว่าที่จักรเพิ่นปรับ น้ำมันบ่ค่อยออก ซึมออกนี่ ไปปรับจังได๋อีก มันไปจูนอิหยัง เพิ่นว่าเพิ่นจูนให้ เพราะว่ามันสตาร์ทบ่ติด โอ้ย ช่างใหญ่เฮ้ย มันเกี่ยวหยังกับสตาร์ทบ่ติด มันเร่งสูบน่ะ ช่างใหญ่ คนละระบบกันนี่ล่ะ น้ำมันเร่งสูบกับอันสตาร์ทบ่ติด บ่ติดอะนะ เดี๋ยวว่าสิหารถมาเข็น เออ ไปขายพอดีนี่นะ ได้ของเล่นใหม่แล้วแม่บอกว่า ไป แม่บอกว่าได้ของเล่นใหม่แล้วว่าซั่นว่า โอ้ นี่ สิเอาหมดออก เอาหมดเลยวันเถาะนี่ โครงการน่ะนะ โครงการที่เอาออกหมดไปขาย มันพาดสายไฟฟ้าหน่อยเนาะ สายไฟนั่นแหละ สายไฟฟ้าบ่ เป็นปั๊ม ปั๊ม ปั๊ม ครับ ทอนใส่รถไปขาย มันต้องหาตัวช่วยแล้วนี่จานเนี่ย